15。今晡日，今晡。阿姊今晡日過定。16，今年。吾表老妹今年18歲。17，久。過無幾久，阿妹就愛嫁咧。這片行過去，愛3點鐘久。18， 下。大樹下，桌下，伯公下。 19，下。書桌下有兩粒球。20，下背。在眠床下背囥核。 21，下晝，下晝頭。下晝去打球尞。 22， 還。這下个水果比頭擺還較貴。 23，還有。還有一個吂到。24，這下，現下，這滿。 這下愛仰結煞，遽遽想辦法。 25，遠。這到該有5公里遠，愛行當遠正行得到。26，正手片，正片，右片，正片析。企在厥正手片。 27， 有。厥屋下有四個人。豬有四隻腳。 28，較。行較上兜，佢較大。29，近。 對屋下行到學校已近。